Welcome to Swastha Ayushman Chikitsalaya. This is Dr. Yashashwita, a homeopathic doctor. మనం ఈ వీడియోలో whooping cough గురించి తెలుసుకుందాం. ఈ కండిషన్ లో ఎక్కువగా అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ ఎఫెక్ట్ అవుతూ మ్యూకస్ అనేది ఎక్కువగా ఫామ్ అవుతూ ఉంటుంది. ఈ కండిషన్ ని మనం ఎక్కువగా చిన్న పిల్లల్లో అంటే 5 నుంచి 10 సంవత్సరాలు ఉన్న వాళ్ళలో ఎక్కువగా చూస్తూ ఉంటాం. ఈ whooping cough వచ్చినప్పుడు పిల్లల్లో కాఫ్ అనేది అతిగా ఉంటుంది, అంటే చాలా ఎక్కువగా ఉంటుంది. దీంట్లో స్ఫూటం అనేది ఎక్కువగా ప్రొడక్షన్ అనేది జరుగుతుంది. సో ఇలా స్ఫూటం ప్రొడక్షన్ అవుతున్నప్పుడు ఈ దగ్గు వల్ల ఫేస్ అనేది ఎక్కువగా రెడ్నెస్ అవ్వడము, కళ్ళల్లో నుంచి ఎక్కువగా నీళ్లు కారడము, ఇంతే కాకుండా వీళ్ళు దగ్గేటప్పుడు స్పెసిఫిక్ గా ఊఫ్ అనే సౌండ్ రావడం వల్ల దీనికి whooping cough అనే పేరు పెట్టారు. ఈ whooping cough కండిషన్ లో జనరల్ గా రన్నీ నోస్ ఉండడము, లేదంటే ఎక్కువగా దగ్గు రావడము, స్ఫూటం ఎలా అయితే ఉంటాయో ఈ కండిషన్ కొంచెం ప్రొలాంగ్ అవుతున్న కొద్దీ సింటమ్స్ అనేవి చేంజ్ అవుతూ ఉంటాయి. ఫర్ ఎగ్జాంపుల్, ఈ స్ఫూటం అనేది ఎక్కువగా స్టిక్కీ అవడము, ముక్కులోంచి నోట్లోంచి ఎక్కువగా స్టిక్కీగా డిశ్చార్జెస్ అవడము, దీంతో ఇదే కాకుండా వామిటింగ్స్ కూడా ఎక్కువగా అవడము గమనించవచ్చు. ఈ కండిషన్ వర్సన్ అయ్యే కొద్దీ, అంటే ఈ కండిషన్ ఎక్కువగా డీప్ లెవెల్స్ కి వెళ్లే కొద్దీ క్రానిక్ స్టేజ్ కి వెళ్లే కొద్దీ అని చెప్పుకోవచ్చు. సో ఈ క్రానిక్ స్టేజ్ కి ఎప్పుడైతే జరుగుతూ ఉంటుందో పిల్లల్లో బ్లడ్ అనేది కూడా రావడం మనం గమనించవచ్చు. సో ఈ కండిషన్ అంతవరకు ప్రొలాంగ్ అవ్వకుండా ముందుగానే ఎప్పుడైతే మీరు అక్యూట్ సిమ్టమ్స్ అంటే కంటిన్యూస్ కాఫ్ కానీ లేదంటే ఎక్కువగా నోస్ డిశ్చార్జెస్ అవ్వడం కానీ గమనించినట్లయితే మీరు హోమియోపతికి అప్రోచ్ అయినట్లయితే ది బెస్ట్ రెమెడీస్ ఇవ్వడం అనేది జరుగుతుంది. ఫర్ ఎగ్జాంపుల్ బ్రయోనియా, ఎకోనైట్, స్పాంజియా ఇలాంటి స్పెసిఫిక్ రెమెడీస్ అనేవి పిల్లలకి ఎక్కువగా ఇస్తూ ఉంటాం. సో ఈ కంప్లైంట్ ని బట్టి వచ్చిన ఫీచర్స్ బట్టి స్పెసిఫిక్ రెమెడీ ఇవ్వడం వల్ల క్యూర్ అనేది ది బెస్ట్ గా ఉంటుంది. ఈ సింటమ్స్ అనేవి ఒకటే తగ్గుముఖం పట్టకుండా ఈ క్రానిక్ స్టేజ్ కి వెళ్లకుండా ఈ హోమియోపతి మెడికేషన్ అనేది హెల్ప్ చేస్తూ ఉంటుంది. వన్స్ ఈ డిసీజ్ స్టార్ట్ అయిన తర్వాత జస్ట్ మీకు సూపర్ఫిషియల్ సింటమ్స్ మాత్రమే క్యూర్ అవ్వకుండా డిసీజ్ ఇంటర్నల్ డీపర్ లెవెల్స్ కి వెళ్లకుండా, అంటే ఓన్లీ అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ మాత్రమే కాకుండా కంప్లీట్ రెస్పిరేటరీ సిస్టమ్ ని కానీ లేదంటే కంప్లీట్ లంగ్స్ ని కానీ ఎఫెక్ట్ చేయకుండా హోమియోపతి మెడికేషన్ అనేది ప్రివెంటివ్ గా కూడా హెల్ప్ చేస్తూ ఉంటుంది. సో చిన్నపిల్లల్లో ఎటువంటి సైడ్ ఎఫెక్ట్స్ లేకుండా హోమియోపతి మెడికేషన్ అనేది whooping cough లో ది బెస్ట్ రిజల్ట్స్ ఇవ్వడం మనం గమనించవచ్చు. ఈ కంప్లైంట్ కానీ మీ పిల్లల్లో కానీ మీరు కానీ అబ్జర్వ్ చేసినట్లయితే మా స్వస్థ ఆయుష్మాన్ చికిత్సాలయకు వచ్చినట్లయితే కేసు తీసుకొని కంప్లీట్ మెడికేషన్ ఇవ్వడం వల్ల ది బెస్ట్ క్యూర్ అనేది ఇస్తాము. థ్యాంక్ యూ.